วัสดีจ้าพี่น้อง เบิ่งผักติ้วฝรั่งพี่น้อง หั้งเด็ดหั้งแตกออก ยายเด็ดวาง 3 มื้อเลย เบิ่งแตกออกไวๆ ใบเพิ่น ผักติ้วไปแกงใส่เห็ดพี่น้อง ส้มแซ่บๆ ผักติ้วฝรั่งจ้า หั้งเด็ดหั้งแตกออก มาเบิ่งสวนบักพริกพี่น้อง เพิ่นกำลังสุก เผ็ดๆ เด้อพี่น้อง ต้นข้างในน่ะล้ม เพิ่นสูงแล้วเพิ่นล้ม ให้เพิ่นล้มลงมาใส่กัน ผักขึ้นฉ่าย ขึ้นฉ่าย ยายปลูกใส่กระถางน้อยเล็กๆ เห็นบ่พี่น้อง น้ำในแช่อยู่ ปลูกไว้ในน้ำเลย บ่เอาออกไปปลูกข้างนอก มันร้อนแดด ตัดกินเพิ่นก็สิโป่งใหม่เด้เนาะพี่น้อง หมากเขีย ปีที่แล้วก็อยู่โรงเรือนผักพี่น้อง เม็ดในเก่าเพิ่นหล่นใส่ เพิ่นขึ้นอีก หมากเขียน้อย เขียกินกับสลัดนี่ล่ะ เพิ่นก็ดกอยู่ว่า เป็นพุ่ม เห็นบ่ เป็นพุ่ม ดกอยู่พี่น้อง เดี๋ยวข้อยมาตัดใบออก กำลังสุก กำลังจะสุก ต้นข้างในเพิ่นล้ม เบิ่งเห็ด เห็ดเพิ่นออกอยู่กระถางบักพริกพี่น้อง ขึ้นฉ่ายอยู่ในกระถาง ต้มยำเนาะพี่น้อง เฮ็ดก๋วยเตี๋ยวเอาไปยำไปหยัง พอได้อยู่ได้กิน อันนี้ก็อีกต้นหนึ่งพี่น้อง ขึ้นฉ่าย บักขี้เคีย บักขี้เคียน้อยพี่น้อง เพิ่นถืกแดด เพิ่นลวกเด้นี่ ดกเนาะ บักขี้เคียน้อย ตัดใบมันออกให้มันแก่ไวๆ ดกๆ เลย ดกๆ กำลังสุกพี่น้อง กำลังจะสุก ผักอีตู่จ้ะ ผักอีตู่ ผักอีตู่ โหระพา อันนั้นผักชีพี่น้อง อันนี้สิได้แนวมันอยู่ ผักชีกำลังแก่ สะระแหน่ อันนี้กำลังอันใหญ่ กำลังงาม ขึ้นฉ่าย โอ้ย ปลูกเล่นๆ สิได้กินอยู่ตั๊ว งามอยู่ตั๊วพี่น้อง ถั่วลันเตาแหม แบบผัด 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 โอ้ หมากแตงเพิ่น หมากแตงเป็นทุกข้อเด้พี่น้อง หมากแตงยายบ่หลายเด้ ได้กินหลายหลาย เพิ่นเป็นทุกข้อเนาะ เบิ่ง ยอดมันก็ เบิ่ง หมากมะระ เก็บไปหลายแล้ว มะระผักไซ เก็บไปหลายแล้ว แตงเป็นทุกข้อพี่น้อง บ่ค่อยงาม แต่คือดก พาพี่น้องชมสวน ผักอีตู่ หมากพริกพี่น้อง ผักบุ้ง ผักบุ้ง หอมแบงฝรั่ง ผักบุ้งตอเก่า กำลังโป่งขึ้นมาอีก งามอีก บักขี้เคียกะดกดก บิ่งบักแหนบพี่น้อง บักแหนบ อ่อมใส่ไก่เนาะ ผักอีตู่ อ่อมใส่ไก่ ผักอีตู่หอมๆ พวกอยู่ผัวมีสามสี่หน่วย หน่วยหนึ่งอยู่หั่น สามหน่วยอยู่หั่น สาม สี่ ห้า ทั้งเบิดมีห้าหน่วย พวกแมงภู่ฝรั่ง ป๊าด เป็นตาย้าน ปื๊ด แมงภู่ฝรั่งแหม เป็นตาตอดตายเนาะเบิ่ง เฮ้ย เป็นตาย้าน ป๊าด ดำคือดืออยู่ ฟ้าวหนีก่อน บักพริกพี่น้อง บักพริก อันนี้บักพริกบ้านเฮา พริกน้อย หน่วยเพิ่นงามๆ เด้พี่น้อง มีหลายอย่าง อันนี้ บักพริกกำลัง ก็สิได้หน่วยดิบมันน่ะพี่น้อง ตำแจ่วเนาะ มันบ่แดงดอก เพราะว่ามันสิหนาวมา บักพริกช่วงนี้มันบ่ค่อยแดงนะ หนาวมาก่อนพี่น้อง กำลังสิฮึมๆ น่ะ บัดนี้เพิ่นก็สิหนาวมา บ่ทันได้เอาถ่าตำ ตำบักพริกดิบ ปลูกก็พอได้อยู่ได้กินอยู่พี่น้อง ยายมักปลูกจ้ะ ผักอีตู่ ผักอีตู่ฝรั่ง ขาวๆ น่ะแม่นบักพริกเด้อพี่น้อง ผักชี ผักกระถิน ยายสิรอเบิ่งผักกระถินมันสิออกดอกบ่ ปีที่แล้วมันออกดอก หนาวมาก่อนแล้วเข้าไปในบ้าน อันนี้ผักแพว ตะไคร้ ตะไคร้ ผักโหมจ้ะ ผักโหมบ้านเฮานี่ล่ะ เบิ่ง ไปๆ มาๆ อันผักชีหอมป้อมบ่ขึ้นซ้ำ เบิ่ง บักพริกบ้านเฮากำลังสิเป็นหน่วยพี่น้อง ปลูกพอบ่ได้คิดฮอดบ้านเนาะพี่น้อง มีผักมีหญ้ากิน ผักอีตู่ โหระพา บักขี้เคียหลายหลาย แซ่บเลยบักขี้เคีย มันสิหวานแหมพี่น้อง ขี้เคียน้อย ผักชีจ้า สิเฮ็ดขนมกินเกินมื้อนี้ล่ะ อยากกิน เห็นผักชี ผักอีตู่ กินกับขนมเส้นเนาะพี่น้อง เป็นยา ผักอีตู่ ผักชี อันดอกดาวเรืองกำลังสิเป็นพี่น้อง กำลังสิออกดอก เห็นบ่ ยายปลูกลองเบิ่งมันออกทันอยู่ตั๊ว ว่าสิบ่ทัน ย้านมันหนาวนะ บักพริก ผักอีตู่ ยายเอาผักอีตู่มาออกมันแตก แตกออกหลายอยู่ผักอีตู่ หอม หอมพี่น้อง โอ้ย หอม อยากกินหมกอันนี้หยังก่อพี่น้อง โอ้ย กล้องไวบ่ อยากกินหมกอันปลาดุกคอกเนาะ เฮ้อ เอามาส่งแหน่พี่น้องเอ้ย ปลาดุกคอกอยู่เมืองไทยน่ะ โทรไปอันหาอ้ายซุมื้อน่ะ อ้ายว่าฝนตกมื้อคืนว่าซั่น น้ำเคิ่งไฮ่นาก็สิแห้งตั๊ว แล้งมาโดนแล้ว ไทมันจาว่า ไทมันจาแก้งคร้อ ชัยภูมิ บ้านยายไปอยู่ทางพุ้นล่ะ นบท บ้านยายอยู่ทางชนบทนั่นแหละพี่น้อง ชนบทมันจ้า มันจ้า แก้งคร้อ ดอกไม้ บักพริกอยู่นี่ก็มีเด้พี่น้อง เห็นบ่ บักพริก ผักแพว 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 ว่าแมงภู่ ทางย่างบ่มี ดอกไม้บานออกมาคัก สวนผสมผสานยาย ปลูกพออยู่พอกินพี่น้อง มึงแมงภู่ตัวนั้นมาพี้ตัว แมงภู่ เห็นบ่พี่น้อง ตัวบักใหญ่หนึ่ง มาทางนี้ก็แม่นบักขี้เคีย บักพริก ยายปลูกบักพริกไว้ทั่วพี่น้อง หมากมะระหน่วยนี่ยายว่าสิบ่เอาแนวไว้ มันผ่านตายายมาจั่งใดบุ ก็สิได้แนวเลย อันนี้มะระใหญ่พี่น้อง มะระใหญ่ ปีนี้ดก มันบ่งาม แต่มันดกอยู่พี่น้อง พุ้นน่ะ สิหดบักอึอีก คันบักอึเหี่ยว เห็นบ่พี่น้อง เหี่ยวแตบแสบ บักอึได้สามหน่วย สี่หน่วยน้อยๆ ปีที่แล้วกินนำบ่ทันแหม เน่า ยายเอาไว้บวชเด้อพี่น้อง บวชหน้าหนาว กินแล้วมีแฮง กินฮ้อนๆ เนาะ ดาวเรือง ทานตะวัน บักแนบจ้ะ บักแนบ อูซู มาดามข้างบ้าน เบิ่งบักแนบพี่น้อง บักแนบหน่วยใหญ่ อันนั้นก็บักแนบ อันนี้อันยายสิเอาไว้แนวมัน เพิ่นเฮ็ดหยัง เพิ่นเก็บหยัง มาดามข้างบ้าน เบิ่ง ทานตะวันพันธุ์นี่งามๆ พี่น้อง ทานตะวันซ้อน ขอจบคลิปส่ำนี้นะจ๊ะพี่น้อง หวัดดีจ้า บ๊ายบาย พ้อกันคลิปใหม่นะจ๊ะ